কানো রে বরুণ, ও বরুণ। কানো যে গেল সুগরা গুতা। কিতা কইতাম, ফুটতাম পারিয়ার না কুনু জিনিস। সুগরা গুতা যেন কিতা যেন অইল। কুনুগে মনে হয় তাবিজ কবজ করলো, উঠলো নি, এক সেকেন্ড বাড়িত থাকে না। গাছর তলে তালে এড়ায় বেড়ায় থাকে। আমার একমাত্র ফুয়া গুতার কিতা অইল রে। যে এবার যাই যাই, কানো বিয়ানে গেল, ভাত উত কুন্তা খাইল না, পাইলে আনমু গুতারে, ভাত উত খাইব তুরা তুরা। নিজর তনু তনাই ধরি লাইছে, কত তারে খুঁজাইতায়। কিতা আল্লায় আমারে মনে হয় পরাজিত ফালাইল নি গুতারে পাইয়া। কানো যে গেল, কানো গিয়া এখন তুকাইতাম বা, দেখো চাইন, কানো যাইতাম। নিজরও কত বিলাটার বাদে জানো দরা দরাত করে। কুনবায়দি গিয়া তুকাইতাম যে। দেখি এগু ডাক দিয়া দেখি চাইন কুনবায়দি। কানো রে বরুল? ও বরুল। বরুল রে। বাবা বরুল কানো রে? নাই মনে কয়। নাই, ইগু কানো যে গেছে, ইগুরে তো তুকানি লাগবো। তুকানি লাগবো। দে, ও হবায়দি যাই চাইন, ও হবায়দি হনো বওয়াত থাকে, ও হনো যাই চাইন। গাছর তলে মনে কয় বওয়াত থাকে। তোমার দরবারে সব পাগলের খেলা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। ও বরুল, বাবা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা রে। বাবা, তোমার দরবারে সব ছাগলের খেলা। ও, করগু তুমি? ইয়াল্লা, ইয়াল্লা, কিতা কইল রে? আমার ভাই আমারে চিনল না নি? না, না, তুমি আমার বাপ না, তুমি আমার ফুয়া রে। না। আইও বাবা। তুমি করগু আমার টানে। তা কি কুন্তা খাইছে না আমার ফুয়া গুতায়? আমার ফুয়া গুতায় কুন্তা খাইছে না, চলো রে বাবা। চলো। ইয়াল্লা, ইয়াল্লা, গেল গি রে, গেল গি রে, গেল। গেল গি রে, ইগুর মনে কয় মাথা ধরি লাইছে। ইগু দেখি গে তাবিজ কবজ করি লাইছে। আমার এগু মাত্র ফুয়া। ইয়াল্লা, ইয়াল্লা। কুত্তা তো দৌড় দি গেল গিয়া। ইগুরে তো এখন আর পাইতাম নায়। তে আর এখন যাই গিয়া আরকবার, আরকবার আইমু আইয়া দেখমু চাইন। আমার মনে কয় ইগু কিতা অইল। কিতা অইল যে। আমি যাইতাম বাবার দরবারে, বাবায় নে নায় আমারে। যাইতাম বাবার দরবারে, বাবায় নে নায় আমারে। কিন্তু আমি কি করিব রে? হায় হায়, বাবার দরবারে যাইতাম আমি কান্দিরে, এই বাবারই দরবারে যাইতাম আমি কান্দিরে। বাবায় কেন নে নায় আমারে? ওই বাবায় কেন নে নায় আমারে? ওই, ও। কিতা অইছে? করগু তুমি, চিনলাম না তোমারে বা। কি? আমি তোর হবাই চাচার ঘরো ভাই। আমার গানে ডিস্টার্ব দিলে, কত মজা গান লাগাইছিলাম। তোর কিতা মাথাত মনে কয় ধরছে না কিতা? রে বাবা। হ্যাঁ? তোর মাথা থুরা ধরি লইছে। কে কইছে? ওই আমি কইয়া, তুই না বইয়া গান দিস। আমার বাবায় ডাইকাছে, সব গেছে। যাইতাম আমি বাবার দরবারে। আমার বাবায় ডাইকাছে, যাইতাম আমি বাবার দরবারে। নে নায় আমারে। বাবার লাগি নাই, সব গেছে। মনসুর আলী চাচার ফুয়া গেছে। তোর বাপর লাগাল পাইয়া, অনো বাবা এখন আইছে, অনো লইয়া যাইবার ব্যবস্থা আমি করি যাই গিয়া। আমি যাইতাম কি করে? বাবার দরবারেতে আমি যাইতাম কি করে? এখন আমি মরে যাব, এখন আমি মরে যাব, বাবাকে না পাইলে রে, যাইতাম আমি বাবার ও বরুল, বরুল রে, ও বরুল, বরুল রে, ও বরুল, বরুল রে, বরুল রে। কিতা কইতাম, ইগে তো হুনেও না, কুন্তা না। আইজ এগু দিতাম খেদা দিছে, কামর ডরে মনে কয় ইতা করে না, কিতার লাগি জানি আর না। ও বরুল, বরুল রে, বরুল রে, বরুল রে, ও বরুল রে। তো দিছি আইজকু খেদা, আইজকু নানি খেদা দিছি। মনে কয় যদি কামর ডরে করে, তে মনে কয় বালা অই যাইব। কামর ডরে করে বালা অই যাইব। আর যদি কুনুগে তাবিজ কবজ করিলায়, আমার এক ফুয়া গুতা আর নাই, তে তো কুনু বাবার দ্বারো যাবা লাগবো। কুনু বাবার দ্বারো যাবাও লাগবো, আমার এক ফুয়া আর নাই। আমার ও গুতার সম্পদ আমার, আর নাই রে আমার। এন তো আইলে বুধবাইমু বিয়ালে। লাইনো তো দেখি মনসুর আলী চাচা। ও চাচা, চাচা, ও চাচা, চাচা। হ্যাঁ, কিতা রে বা? কিতা কররায়? কিতা অত চিন্তা? কি বুঝানি রে? ও চাচা, কিতা কররায়? ভালা আছো নি? ইয়া আল্লাহ, কুন বালা আইছো দিন? বাক্কা আগে আইয়া তুমারে তিন চাইর ডাক দিলাম, কিতা অত চিন্তিত অইয়া বইছো? ইয়া আল্লাহ রে বাবা, আমার যেন বড়ু রে। হ্যাঁ, হ্যাঁ। ইগুর কয়টা দিন থাকি রে বাবা, আমার তো একমাত্র ফুয়া। অয়। আর তো নাই, ও এক সম্বল আমার, আর নাই রে বাবা। ও গুর কয়দিন থাকি কিতা বিয়ানে খানিরও লগ নাই, কুন্তার লগ নাই, রাইতও কিতা কিতি খালি। ও, ইগুর কইতে ইরাই দইছে। গতদিন আমি অনো দেখছি, ফুরকির ঘাটো বইয়া খালি গান গার, আমি ডাকিলাম, আমারে কয়, "তুমি করগু?" আমি কইলাম, "কি রে, ও ওখান রে বাবা, ও ওখান মানুষ দেখছি, কিতা মনে কয়, কি কবজ তাবিজ করলইন না কিতা, আমারে তো চিনছে না।" মানুষ ইগু বেঘরে গিয়া আটছে, চাচা, বিয়ে করো। বাবা, ও হুন, ও হুন রে বাবা, হুন। কিতা জানোস নি? তার মায় কইলা, ইগু খানো গেল। বিয়ানে কুন্তা খাইছে না, নিজে ও তনু তো নাই তো নিজর বালা নাই, কতখান আটার বাদে সাজো মারে। অয়, মানুষ তো বয়সও বাক্কা অই গেছে। ও গিয়া দেখছি, ও গাছর তলে। দেখার বাদে কইলাম, "ও বদুল, বদুল দে, জবাব দে না, তার খালি কিতা কিতি কয়।" খালি গান গায়, আমিও তো এদিন ডাকিছিলাম। আমারে চিনছে না। মদতা বাপ নানি, বাবা নানি আমি। আমারে চিনছে না। ও বাদে কইলাম, কুন্তা তো খাইছে না বিয়ান থাকি। কইলাম, "বাবা রে, আইও বাড়িত।" ও মায়া দাদি ডাক দিলাম, আইলো না। না, মানুষ ইগু আউট অই গেছে। কত বিল বাদে দেখছি কিতা। ও ঘরর, মানে ঘরর বাদে উঠানোর কান্দা থাইয়া বওয়ার। কইলাম, আমার মনে মনে কইলাম, আর অখান তার মার লগে বুঝলাম। কইলাম, বুঝিয়া কইলাম, কিতা জানোস নি? কইলাম, একবার খেদাই কু দিয়া দেখতাম, ইগে মনে হয় ফক্কর করে নি না, তার রিয়েলি করে। কাম আছে না, অয়, দাদি? কামর ডরে মনে হয়, কথা করে। পিডি গুড়ি তো করে। খেদা দিয়াও দেখলাম রে বাবা, হউ না। এখন কিতা জানোস নি বাবা রে, হুন। ইগুরে মনে হয় কিগে তাবিজ কবজ করিলাই। ইতা ওলা করছে, আমি বুঝবাইছি এদিন আমার চাচার ঘরর বাইরে হে, আমারেও চিনছে না তো। ও, ওটার লাগি, ওলা চিন্তিত রে বাবা, আমার তো একমাত্র এক কাম অইছে, হুনো না, ইতা মাত বাদ দেও, ওগুরে আগ থাকতে তুমি বালা করার ব্যবস্থা করো। আমার টাইন অনো বাবা একজন আছইন, সে লইয়া যাই গিয়া, তো ওলা বালা তাবিজ কবজ দেইন টাইন, আর অনো গিয়া দেখি হয়তো আল্লাহর হুকুম কমি যাইতে পারে। তে কিতা করতে যাইতায় নি লইয়া? এখন গেলে পাইমুনি? পাইবা তো, হে কানো গেছে? আমার বদুল নাই রে, ও তুই এক কাম কর, বাবা রে, ও তুই তোরা ও বাই দি যা, ও বাই দি যা। ও বদুল কুতারে পাইলে না নি, কুন্তা মাতি না, না মাতিয়া দেফত মারি ধরি। আচ্ছা, অইবো। ধরি আনমু। আমি যদি পাই, আমার তো ধন তো নাই, বালা নাই। না, তোমার তো এলকু সময় তোরে ডাক দিমু, তোরে ডাক দিমু, ফট্টাত দিয়াই, ফট্টাত দিয়াই। আচ্ছা, অইবো। আমি ও বাই আচ্ছা, আমি যাই আর। আমি ও বাই যাই। আমিও যাই, ও বাই দিয়া। যদি পাই। দেখি যাই, যাই। কুন্তা পাই আর নিয়ে ঘুরে গিয়া। ইয়া বদুল নি রে, বদুল। ও কান্দো রে, ও ডাকমান কান্দো রে। আমার বাচ্চি বুঝা কান্দো রে। কিতা অইছে, কিতা অইছে? ও বুঝা, ও ঘুরে ধর। ও ধরছি, ও ঘুরে ধর। ও ধরছি। ও ঘুরে ধর দে। চলো, ও পাইছি, এক চান্সে আইজকু লইয়া যাই গিয়া। তাইন আছইন বুয়াত। ও ঘুরে ধর। চলো। ও ঘুরে ধর। লড়িস না। যাই, যাই। লড়িস না। ধরিস রে বাবা, ঘুরে ধরিস। ধরিও। ধরিস। ধরিও, চাচা, ধরিও। ধরিস রে, কানো ধরিস। আমার কানো যাইতো। ধরিস। ধরিও। ধরিস রে, ধরিস। ধরিও। চাচা, ও নু তো তাই। ও বাবা নি। হয়। ও বাবা নি। ও বাবা নি। অনু বও, অনু বও, অনু বও, লড়ে কি? ও বাবা। বাবা, ইগু কয়দিন থাকি কাম কাম কিচ্ছু করে না। ভাত উত খায় না, কুন্তা না, খালি ও, ও প্রবলেম। ধরিস, ধরিস। পয়লা ফুয়েকগু দেখুয়া তাইন। ধরিস, ধরিস, ধরিস। তাইন কিতা, তাইন কিতা? বাপ, বাপ। আমার নি। তোমার কিতা? আমার দে বাবা, আমার ফুয়া, আমার ফুয়া। ঘরো থাকে না নি? ঘরো থাকে না, বিয়ানে ভাত তো খায় না, ও আউরি যাউরি খালি গান গায়, ফতে আর খালি গান গায়, আর তো কিতা করে জানো নি? অতাক করে, অতাক করে। তে তো ভূতে লগ ধরি লইছে। ও তো তোমার ও সব ছাড়িয়া যাইবা। বাবা, ফুয়েকগু দেও, ফুয়েকগু দেও। একটু ফু দেও। চাচা, চাচা। বাবা, আর তো মাত্র টান, ওই দেখো, মাথা ঠান্ডা হয়ে আছে। মাথা ঠান্ডা হইছে। বাবা, ভালা আছইন তো? লও, লও। সব ঠিক হইব। এই, মুঠি দাও। মালাইস। বাবা, এই বাবা তো কিয়ত দিতাম? অগুয়া। হ্যাঁ। অগু তার গলাত। হ্যাঁ। গলাত। বাবা। অত বড় শিশি এগু দিয়া। হ্যাঁ। অগু হারাইয়া। ওটা আধা লিটারি বোতল খাসর এগু। দিও করিয়া বান্ধিয়া তার গলাত দিলে। আচ্ছা, হইব। হইব। আর, ও ভাই, আরে এটা। ফু, ফু, ফু। Oh, no, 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 no. মানে কিছু দিলাও কোনটা? আর যাও গিয়া, আর পানি তুলা করিয়া দিমু। অন্যান্য ফুরকি চলাই দিও না, নিয়া ফুরকি গোসল দে পাইও, হ্যাঁ? বাবা জানো নি? কোন মানষে তাবিজ কবজ করছে নি? ও করছে, আমি ইতা সারা উঠাইয়া দিলাইছি। বাবা, আমার একমাত্র সম্বল। ও, দেখছো না নি, আমি তাবিজ উপরে তনে আনছি। উপরে থাকি, উপরে থাকি। উপরে তনে আনছি, ও ইতা মাত বাদ দেও। বাবারে খুশ করিলাও, তুমি যা পারো দিয়া। তে বাবারে খুশ করিলাও। পুরা মতো বালা, আরক দিন আইতাম নি না, বালা অইবো। না, ও বালা অইবো, বালা অইবো, বালা। আজকু মাল তুয়া বেশ দিলাও, কিতা এক দেবা মানে বালা। তে দো, দো। বারবার আওয়া লাগতো নায়। তে চলো। খুশি নি, খুশি নি। বাদে, মাথা জুড়া বাদে চাইমু আমি। পুরা বাতে। দাও। চলো। হ্যাঁ? ও তোর চাচা পুরা আজ করলে আরাম অইছে। মনে হয় পুরা। পুরা আরাম অই গেছে। ও তোর একবার দেখা যাক বালা। বদল দে। বিয়ান থাকি নি বাবা, কুনতা খাইলায় না। আমারে ধরি উবা অইলে, আমি তো মানুষ বালা মানুষ তো, বুঝছো না? আমার চাচা ছাড়ো, চাচা ছাড়ো। আমি তো বালা মানুষ, আমার খানো নিছি। আমার চাচা পুরা তাও। আমার একমাত্র বরুণ পুরা তাও। অই গেছে। ওই। বাবা। ও, আমার চাচা বড় ভাই নি, বড় ভাই নি। ওই, কিতা করবা? বাবা। না তো। ও তো পুরা চিনছে, আমারে পুরা চিনছে। মনে হয় আমার হেবিল কো আমারে চিনছে না তো। বাবা, ইন ওলা বালা রে। ওই, ওই, পুরা বালা, ওই দেখো না। আমার বাবা তো একলা একলা যায়। আর দুয়াই যা দুয়াই কমের না। ডাক্তারও গেছে লই যা। এ, হাসি মাইলে খান দিচ্ছে। যাইতাম আসলো, কিতা জানো নি? হ্যাঁ। ওরে বাড়িগুর গরো বেমার কমের না, রাইত মারি লাইতো আছিল, ছাগল অই গেছে। এ, তুমি ডাক্তারর গেছে লইয়া যারি নি, পাগল বেটি। দেখি কিতা দূর বে, ডাক্তারর গেছে লইয়া যাইস না, বালা বাবা একজন আছইন, লইয়া যাইস, চল। আনো, আও। চল। কমবো তো? কমবো। আচ্ছা। কমবো, আমরা চাচার ঘরো কমেছে তো পুরা কমছে, আয়, আচ্ছা। আয়। রাইত ঘুম অইছে না, বুঝছো না? ইতা সব ঠিক অই যাইবো গিয়া। এই লেলা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এ, বও, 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 ভাই দিনে আইছো। কিতা অইছে জানো নি? বাবারে কইতাম। রাইত ঘুমে ধরে না। ও দা আইডা লইয়া বার অই, ও কয় কাঠি লাইতো, ও কয় বাটি লাইতো। ইতা জ্বালা ওগুরে যেতা করলে যো। আর রাইত ঘুমাইতে দেয় না। দারো ফুটি জ্বালা মারি ফালাই দে, বুঝছো না? ডাক্তার দেখাইছিলে, ডাক্তার দেখাইছিলে? ডাক্তার দেখাইলাম, ডাক্তারে কয় ইতা। ডাক্তারে স্লিপ দেখাত না, বাবারে। ও বাঁচাও। কত ইতা পরীক্ষা করতে করতে, ইতা করতে কাম। ও ঔষধ ওগু খাইছো, তুরা থামিছে না। ইয়া আল্লাহ, তো বড় করে দেখাইয়া সর্বনাশ করিলেই তো। কিতা অইছে? আমি পাইয়া ওটা লইয়া আইছি আপনার গেছে। ইটা তো সারা দেখি আর আমি ভূতর কারবার আর দিতেছি, ইটা ডাক্তারি দিছ। আচ্ছা, বাঁচাও। ঔষধ খানো দেই। ঔষধ ওগু খাবাইছিলাম, তুরা থামিছি, বুঝছো নি? ঔষধ ওগু খাবাইছি, আর লামসাম তো ও, এগু তো গুড়া, না, ইটা ঔষধ মোটামুটি আলো, কিন্তু তোমার মিলছে না। ইটা মিলছে না। তাবিজর লগে সব ঠিক অইবো। আর খালি গাইজা। ও, তাবিজ। ও তো তাবিজ আইছে, তাবিজ আইছে। দেখছো নি? ইটা অলিক ঘটনা ইটা। আশ্চর্য ঘটনা। ও, আমার ইটা উপরে তো নেই, আরে বা, আমি থাবর দিলেও আমার ইটা উপরে তো নেই, লামিয়া। খালি আইজ কাটিলে জোয়াজ, মারিলে জোয়াজ, কিলা বাতি। ইটা নেটত না, ভিডিও জোয়াজ বাতি। খান্দিও না, খান্দিও না। ইটা সব ঠিক অই যাইবো, তুমি গাবড়িস না, তুমি গাবড়িস না, বাবার গেছে আইছত না নি, সব ঠিক অই যাইবো। ওগু লো, বুঝিয়া লো। দেও, দেও, তাবিজ। ও তাবিজ ওগু, ও অত লম্বা মানে দিও, তা বাঁশ একটু মা কাটিয়া মানে ও যে দিও, পাইপ। দিও, দিও। ও তা পাইপ একটু কাটিয়া, আর ও তাইর গলাত বান্ধিয়া দি দিও। ও তাই বালা। ফুয়েকগুলো, ফুয়েকগুলো। তাই বালা। দিলা, ও গুদি। তুই না আরোগুলো, তা কিছু বালা, বালা করে। লইতাই নি তুমি। দিলে দেও। পয়সা কত দিছো কি জানি, ফু দে লড়া। হ্যাঁ। যাও, যাও, যাও। সালাম আলাইকুম। যা, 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 একবার পুরা আরাম অই যাইবো, তুই না আয়, আয়, কি করিস না, দেখি আর। আল্লাহ। ইতা জানো নি, পয়সার উদি অই যেমন অইছে অইছে না। কাস্টমার তোমার দিয়ে নেন খুব দিতা উতা পারছি না, মাত্র দুই তিনজন দিছিলা। তো বাবা, কও চাইন তোমার এলকো নটঙ্কি বাদ দেও, কও চাইন এলকো খবর আতর কিতা? পাইছি, সামান্য পাইছি, যেলা লাইনে মানে বইছিলাম, ইলা খুব পাইছি। আমিও তো দুইজনরে লইয়া আইলাম, আর আইছইন না নি? না, ইটা সব তারা তো গড়ে 1500 1500 দিলা, 3000। না, ইটা বাক্কা কাস্টমার অকল আইছইন, বাক্কা টেকা তুলছইন, এলকো বাবায় বন্ড কি শুরু করিছইন? এলকো কইন আমারে 50 টেকা বুঝাই দিতো। না, কিতা অইছে জানো নি? মানে ওলা মুঠ করি দিছো না, আর মুই আর চাইছি না, ওলা লইছি। চাইয়া দেখি না, খুব না। তোমার চউখ থাকতে ইগুয়ান চাইয়া লইলায় কি? দেখায় 200-250। তে তুই তারও কিতা খালি বুয়াত রে বাবা, কিতা মাতো নিতা? আমারে তো দাঁড়া রাখইন না তাইন, খালি মানুষ অইলে আমার পিছে দিলাইন, তাবিজ ইটা আমার, ইটা আমার, অর্থাৎ দুই নম্বরি ব্যবসা করে, বাজান টেকা কামাইলিছইন। 50-50 করো। ইটা নাই দিবা আমারে। আর হাফগুলি আনিয়া ফিটাই দিমু, 50-50। ইটা আমি আমার যে পয়সা দিছইন, ই পয়সা আমার ও যে দেখা আমি ছিতরাইছি কি, ওটার খরচ অইতো না, তোমার তানতে খান্তনে। গাঁওর হাফগুলি আনি ফিটাই দিমু। বাক্কা টেকা রুজি করছইন বাবা, যাও, পারলে, পারলে ফিটাই দিও, যাও। ঠিক আছে, চল রে, যাই গিয়া। যাও। ওই চা। চল, ওই চা। বাবার বুঝাইতাম। এখন ডাবলা বালি আছে না রে বাবা, কিতা জানো? আমার তো বদুলর আবার ধরি লাইছে। ধরি লাইছে নি? ইতা কইতাম কিতা, এখন আরো ব্যস্ত আছে, তে কাম কর। হ্যাঁ। ই তোর হরগু বাবা, এই লাল বাবা নি? হ্যাঁ। এই না রইছইন নি, আবার লইয়া গেলাম। ইগু বাবা নায়, আমিও বুঝবাইছি, ইগু ভন্ড। ভন্ড নি? হয়, হয়। ওটার লাগি রে। ইগু ভন্ড, ওগুরে ধরিয়া ধুলাই দিবার কাম। আমরা গাঁও নাটি লইছি। তে কাম করি। ও আমার পুয়া বাতি উড়াইন তোরে ডাক। ও, ডাক দেও। ওরে ধরা লাগে। ইতারে বা কিয়র গফ করো? ও তো বাবার গফ করিয়ার। তুমি নু নিলায় বেমারি দেখাত, আমার বেটি বুড়ো কমলো না। ইগু জিও নায় রে, ইগু লাল বাবা নায় রে, ইগু ভন্ড বাবা, ইগু আউরি আইয়া অনো ও তো তুমি মনে করো, গাঁও নষ্ট করাত তুমি মনে করো শরিক আছলা, তার না, না, আমি কোনো বাটো মিলছে না এখন, তার লাগি করা। না, ইগু অরিজিনাল, আমি পয়লা বুঝাইছিলাম না, ইগু অরিজিনাল। আমার বাতি বুঝা বাটো আসলো নি? বাটো, আচ্ছা, বালা করছো, ও বেটারে ধরিয়া ধুলাই দি দেই, গফ শেষ অই যাইবো। ওই, একবার ধুলাই দি দেই। ওই, চলো। তুমি তাইন তো, আমি তো পারতাম না, তুমি তো নাই নিছে বালা। ওটা বাচ্চা দাও, ওটা ফুয়ারে ডাক দেও। তোমার ভাইয়াইন তোরে, ফুয়া বাতি তোরে ডাক দেই, তুমি তাইন আরো দুইজন আছো না? কানো রে শঙ্কর, কানো রে, ও শঙ্কর। কিতা অইছে? বঙ্কর আলী কানো রে, ও বঙ্কর আলী। না, দম লও, অন্য, অন্য ধরা হইতো বাবা, একজন দে, অন্য বাবা। বরুল কানো রে, আমার পাগলা ফুয়া, বরুল কানো রে? এই যে। কিতা অইছে? এসব তুমি কিলা কিতা? আমার ভাই পাগলামি এগু শুরু করি আছে। বরুল, হ্যাঁ? বরুল, অন্য, বাবারে ধরা হইতো। ও, বাবারে ধরা হইতো। ও, আমার বন্ধু। সাজিয়া আগে যাও। আমার আমি, আমার জন্য তো নাই বালা না, আমি কিলা যাই? তুমি খালি লগে আও, লগে আও। আইজ এক সুর দি দিতা। আইজ ধরা হইতো হামলা। ইটা আউরি মুল্লাকে করতে হইব। কিতা জানো নি? হ্যাঁ। ও হুনো রে, বাবা অকল। খালি ভিতরি মাইর দিও, খালি। ভিতরি মাইর না। একবারে বিছাই দিতাম। একবারে বিছাই দিতাম। একবারে বিছাই দিতাম। চেষ্টা করি লইতাম। ভিতরি মাইর না। মারি লইতাম। এগু ভুয়া ভন্ড বাবা। কত পয়সা নিছে, চাচা জানো না? পয়সা, কত টেকা নিছে? ইতারে দিয়া মনে কয় আরো বিপদি বনলাম, বিপদি। ইতা ইগুরে যদি শেষ করিলাইন, তে তো বড়িয়া দেবা লাগবো রে। কিতা ধরো, আমি পাইছি গামছা। গেছে নি?